시청자도 반갑습니다. 그렇구요. 만담이라고 해야 될까나 오늘 좀 만담 아닌 만담이 될 수 있어요. 왜냐면 조금 이제 굉장히 중요한 소식이 있기 때문에 중요한 소식이라고 해야 네. 될까나 이제 좀 이제 아시아 모터스포츠 보시는 분들은 이제 큰 소식이 전해 들어왔기 때문에 한번 그렇죠. 이야기를 나눠보도록 하겠습니다. 바로 일본에서 진행되는 2025 FIA 국제 스포츠 캘린더가 잠정적인 스포츠 캘린더가 공개가 되었거든요. 오늘 진행에는 시텍스 그리고 세피아님과 함께 보도록하겠습니다. 세피아님 오늘 잘 부탁드리겠습니다. 잘 부탁드립니다. 네, 일단은 2025 일단 일본에서 JF 측에서 일단은 네. 이 FIA 국제 스포츠 캘린더에 이제 등록 신청 명단이 나왔어요. 네, 신청 명단에 나오긴 했는데, 네. 좀 예상해줘. 일단은 뭐 여러 달 비슷하게 나만 진행하겠거니라고 생각했는데 그렇죠. 6월에 큰 게 있고 큰 게 두 개 나오거든요. 저희 지금 아마 화면에 보시다시피 좀 네. 볼드체로 쳐져 있는 이 두 개 열. 요거 일단 네. 중요하십니다. 일단은 위에서부터 한국어라고 두 개 적혀 있는 거. 위에서부터 조금씩 이제 간략하게 언급하면 2월 7일에 이제 FI 인터내셔널 랠리오브 더 치바고이라고 해가지고 군마에서 진행되는 랠리 이벤트가 하나 있고요. 그리고 네. 이제 이제 국내 선수권 이제 일본 선수권 이벤트죠. 일본 선수권에서 국제 선수권과 겸하는. 네, 겸하는 이제 드리버 슈퍼 포뮬러 챔피언십이 이제 3월 7일에 스즈카에서 개막을 하고요. 네. 삼성적입니다만 그리고 이제 F1 여러분들이 다들 알고 계신 F1 일본 그랑프리가 4월 3일. 이거는 여러분들이 다들 아시다시피 일본이 이번 시즌부터 올해부터 이제 4월 네. 개최로 바뀌었죠. 기존의 9월에서. 그렇습니다. 이 참고로 말씀드리지만 이제 그 F1나 WC 같은 경우는 네. 거의 확정이라고 보시면 돼요. 사실상 세계 선수권이기 때문에 네. 이대로 될 확률이 매우 높아 보이고요. 세계 선수권 같은 경우에는 거의 이제 JF 이제 각국의 ASA 정하는 게 아니라 FI가 정하는 거기 때문에 네. 잠정의 100% 확정입니다, 거의. 거진 100% 확정이에요. 뭐 코로나라든지 뭐 전염병이 돌지 않는 이상 네. 큰 걱정은 안 하셔도 될 것 같고. 네. 그리고 4월 11일 그리고 13일부터 이제 슈퍼 포뮬러가 슈퍼 GT죠. GT가 슈퍼 GT. 오카야마에서 개막을 하게 됐고 그리고 4월 그 다음 주에 뭐 슈퍼 포뮬러 제 이전 요게 네. 모택이에요. 모택이에요, 모택이. 이게 좀 의외라고 볼 수도 있거든요. 왜냐면 제가 기억하기로는 네. 모택이가 시즌 후반이었거든 사실은 원래. 거의 중후반. 중후반했다가 네. 모택이가 갑자기 이전으로 왔어요. 아니 일정 왜 이렇게 짰지? 싶을 정도. 저도 좀 굉장히 의외적인 그런 상황이 되겠습니다. 원래는 후지나 네. 수즈카에서 후지하거나 후지 5월 수즈카 둘 중 이렇게 패턴을 정했었는데 그렇죠. 수즈카 모텔기 이건 조금 의외로 볼 수 있거든요. 의외로 혼자해서 올해 좀 돈 많이 썼나 싶긴 한데. 모르겠습니다만 일단은 봐야 되겠죠. 네. 그리고 5월 2일부터 4일까지 골드위크인데 내년 시즌은 조금 의외적인 게 주말이에요. 완전 주말. 예, 그래서 금토일 네. 경기가 진행됩니다. 그러니까 첫날은 그러니까 설치하고 그런 거 촬영하는 날이기 때문에 큰 걱정 없고 그냥 3일 4일 생각하시면 되겠습니다. 그래서 2025 슈퍼 포뮬러가 잠정적으로 이게 이제 이전 골드위크는 잠정적으로 3일과 4일 준비가 될 확률이고 아마 이것도 확정이지 않을까라고 생각하고 있어요. 거의 뭐 이게 2주는 여러 확장해 보시면 돼요, 그냥. 네, 아마 후반부에 있을 그런 유가적 영향이 있는 거지. 그리고 이제 포뮬러 2 선수권, 도쿄 이제 이프리 계속 진행되고 있죠. 올해 시즌부터 진행됐었던 포뮬러 2가 5월 16일부터 18일에 진행이 될 예정이고, 이것도 뭐 이제 확정이라고 보시면 돼요. 네, 세계 선수권이기 때문에 FIA에서 하고 있기 때문에 그렇죠. FIA에 붙은 거는 사실상 확정이라고 보시면 될 겁니다. 예, 그래서 이제 포뮬러 1, 그다음에 이 포뮬러 2, 그 뒤에 나올 WC 같은 경우는 확장 보시면 돼요. 네, 그리고 2025년 전일본 슈퍼 포뮬러 챔피언십도 3전이 오토폴리스. 이거는 솔직히 예상했던 게 오토폴리스도 굉장히 또 오토폴리스가 꽤나 일찍 진행하기 오토폴리스 꽤 일찍 지나가죠. 상당히 더 일찍 진행하기 때문에. 네, 여름 가면은 여러분 아시겠지만 죽어요. 네, 여름에 오토폴리스는 힘듭니다. 왜 슈퍼 GT가 왜 오토폴리스를 뒤로 미뤘겠냐고. 원래는 오토폴리스를 일찍 했었는데 네. 이제 지질의 영향이 좀 구마모토에서 지냈던 지질의 영향인지 그냥 그때 이후로부터는 쭉 가을로 가을로 뺐더라고요. 저희가 영상 날라가서 근데 2022년 그 오토폴리스 중영상
찾아보시면 아시겠지만은 네. 아 타이어 접시가 진짜 안 되거든요. 어우, 야. 50도요. 유난히 아 따뜻해요. 아수산 산신령이 또 그냥 어쨌든 간에 그런 그리고 고속폴리스가 있고 이제 뭐 인터내셔널 랠리 또 군마에서 하나 더 한 번 더 하고 여기서부터 폭탄이죠. 여기서부터가 조금 이 국내 팬들에게는 귀 기울여서 들어야 됩니다. 왜냐? 네. 왜인지 모르겠는데 슈퍼볼러가 대한민국에 오거든요. 사실 이거 떴을 때 저희 입장에서도 어? 라고 솔직히 말하자면 네. 이거 보고 놀랄 사람은 저희뿐만이 아니에요. 애초에 일본 현지 팬들도 산다고? 오, 오케이 라고 아니 놀랬거든요. 아니 몇몇 팬들 그래요. 야 한국 살 때 있냐? 그거 살 때가 있어. 그러니까 인재랑 영합이 있구나라고. 보통 대부분인데 인재 많이 생각하시더라고요. 왜냐 2013년 하면 인재 살려기 엎어졌거든요. 네, 대회가. 그러니까 사실상 거의 직전에 엎어져가지고. 네. 네, 그러니까 2013년에 이제 진행을 하려 했었는데 좀 그렇죠. 프로모트 이슈로 인해서 조금 프로모트 이슈인지 모르겠습니다만 조금 일신상의 이유로 인해서 조금 이제 캔슬이 나버리는 그런 일이 있었죠. 예. 그렇죠. 그래서 이제 인제에서 열린 국제 대회는 사실 슈퍼내구로 스타트를 끊었고 그때 네. 슈퍼내구가 이제 45분 트위트 시스템으로 네, 트위터. 경기가 예. 됐었습니다. 네, 그런 경력이 있고요. 네. 일단은 이게 상당히 의외로 볼 수 있겠죠. 그렇죠. 일단은 왜냐면 이때 제가 기억하기로는 네. 슈퍼포뮬러 그러니까 전일본 슈퍼포뮬러죠. 지금 슈퍼포뮬러로 아마 슈퍼포뮬러 니폰 시절까지 포함하자면 제가 기억하기로 말레이시아에서 한 경기를 치른 기억이 있던 걸로 이렇게 하고 2004년 세팡. 4년 세팡이 있었고 네. 사실은 또 아마 제가 기억하기로는 싱가포르에서 좀 네. 서킷을 하나 만들어가지고 거기서 슈퍼포뮬러를 진행할 예정이었다가 좀 이제 그 공사 이슈로 인해서 좀 캔슬이 났던 이유가 있었고요. 네. 뭐 그거 외에는 쭉 이제 일본 국내 서킷에서 5개 서킷이죠. 왜냐면 오카야마가 많이 안 썼기 때문에 포뮬러에서 의외로 아 많이 안 썼죠 그러면은. 네 그거를 생각하면 웬만한 5개 서킷에서 진행됐던 그런 전적이 있는데 네. 어째서 한국에서 아마 일단은 뭐 이변 없다면 뭐 인재의 확률 높아 보이는데 저는 물론 네. 저랑 샌드라님은 영함이 있지 않을까라는 이야기를 해보고 있어요. 왜냐면 일정상 6월 초기 때문에 네. 이 영암이 그나마 좀 재밌을 것 같다는 생각이 많이 들거든요. 다만 변수가 네, 있다면은 프로모터가 누가 되느냐. 네. 아마 제가 사실 생각했다면, 제 기억이, 네. 제 예상이 맞다면, 음흠. 6월 초이에요. 6월 초면, 딱 아시아 모터스포츠 카니발이 열릴 시기거든요. 그렇죠. 5월 중하순에 6월 초면 거의 이제 아시아 모터스포츠 카니발이죠. 네, 5월 초에는 5월 초에 열린 적이 제가 기억을, 없어요. 슈퍼레이스가 보통 4월에 스타트를 끊잖아요. 4월하고 한 4주인가 그렇게 더 쉬고, 네. 4주 쉬고, 아시아 모터스포츠 카니발을 5월 중하면 말이었어요. 그렇죠. 근데, 뭐 6월 초로 넘어가는 케이스는 내가 못 본 것 같고, 아니요. 저 2023년 6월에 했었습니다. 맞아. 작년에 6월 했었죠. 예. 네. 6월 했던 걸 생각하자면, 아마 이 6월에서 6월 8일은, 아마 이 아시아 모터스포츠 카니발과 함께 열리는 게 아니냐. 왜냐면 사실 이게 네. 일리가 있는 게, 실제로 아시아 모터스포츠 카니발이 열렸을 때, 한번 이제, 열렸을 때, 슈퍼 FJ. 예, 슈퍼FC 한번 열린 적 있었죠. 일본에서 이제는 포뮬러 슈퍼 FJ가 같이 진행된 적이 있었거든요. 그렇죠. 그때 이제 야마시타 켄타 선수가 제가 출전한 적이 있었죠. 예. 네. 보니까 그런 좀 야마시타 켄타 선수 이야기 나서 그런데 살짝 조금 다른 길로 조금 이제 되도 뭐 다시 좀 살짝 쓸데없는 이야기일 수 있겠습니다만 재미난 네, 이야기가 있는데 이 장정 캘린더가 나오고 야마시타 켄타 선수가 이런 이야기하는 거예요. 한국에서 레이스를 한다라 만약 하게 된다면 끝나고 한번 미국 성향을 바라볼까? 라는 이야기를 그런 한 적이 있었습니다. 사실 이제 애들이 나왔어요, 사실은. 2019년에도 그 6월에 아시아 모터스포츠 카니발이 열린 적이 있었기 때문에 네. 사실 뭐 아시아 모터스포츠 카니발을 뭐 6월에 여는 것도 사실 무리는 아니에요. 그렇죠. 쭉 그래. 라고 할 수 있는데 아직 경력이 있기 때문에 뭐 물론 사실 물론 근데 칼리가 짜기 나름이니까. 예. 조건이 있다면 이때는 슈퍼레이스 개막이 늦어야 된다. 그렇죠. 왜냐면 이때 슈퍼레이스가 2019년 4월 말에 했고 네. 작년에 개막전도
거의 인제 4월 한 20일 넘어서 했거든요. 네, 좀 꽤나 늦게 했었죠. 예. 근데 그 4월 한 하순쯤은 되어야 아모카가 6월에 열리게 겹칠 수 있기 때문에 네네네. 이건 한번 슈퍼레이스가 잔머리를 굴린다면 한번 고려해 볼 만한 아이디어거든요. 일단은 뭐 그룹도 있고 사실은 네. 조금 요거에 관해 가지고 이야기가 한번 있었어요. 왜냐면 네. 이제 일본에서 이제 일본식 슈퍼포블러 관련해 가지고 최근에 좀 많이 밀어주고 있더라고요. 왜냐면 이제 아베마에서 네. 아베마. 아베마 TV라고 해가지고 좀 OTT 서비스가 있는데 아베마입니다. 아베마. BEMA예요. 네, 네. 거기서 일본 한정이 합니다만 썩기는에서 만나요라는 프로그램 합니다. 이게 뭐냐면 음흠. 슈퍼포뮬러 정보 방송 같은 예. 우리나라로 치면 예전에 인사이드 슈퍼레이스. 네, 그런 느낌이라고 보시면 될 건데 네. 토미타 스카라 해가지고 이제 히나타 타카 46라는 이제 아이돌 그룹의 멤버가 진행하는 이제 MC로 진행하는 그런 프로그램인데 2023 시즌에 그 시즌 1이 있었는데 그 지금 참고로 시즌 2입니다. 시즌 2 시즌 방송도. 2인데 지금 시즌 2고 지금 시즌 1 방송 때 이제 이 콘도 레이싱의 멤버를 게스트 삼아서 한 에피소드가 있었거든요. 네. 그 당시 아마 잘 오전 끝나고 맞춰놨는데. 했는데 그 네. 슈퍼포플러 오전이 끝나고 수고전이 끝나고 있는데 수고전 끝나고 이제 이야기를 이제 나누는데 이제 콘도 레이싱 소속의 드라이버 그러니까 야마시타 켄타랑 그리고 코타카 카츠토 선수죠. 네. 이 두 선수에 관해 가지고 어떻게 생각하냐라는 그런 인터뷰에서 먼저 이게 특별 출연해줬던 게 이제 현재 지금 JYP 회장인 콘도 마사이코. 예. 뭐 작년부터 회장이었습니다만. 네, 작년도 회장이었습니다만 콘도 마사이코 회장. 여러분들이 아마 J-pop 보시는 분들은 그 사람이 하는 그 사람이라고 할 수 있는데 그 사람 맞아요. 네. 그 사람이 이제 원래 가수 출신이면서 레이스를 오랫동안 했죠. 그래서 네. 지금 이제 JYP 회장 겸 콘도 레이싱 감독을 맡고 있는데 여튼 그 사람이 뭐라고 했죠? 네, 뭐 장난 삼아서 이야기한 거일 수도 있겠습니다만, 네. 그러니까 그런 얘기를 했었어요. 좀 요새는 좀 스포츠 선수들이 좀 외모로도 승부하는 케이스가 많다. 실제로 그런 케이스들이 은근히 있어요. 뭐 카로 사인츠든 뭐 샤를르 클레든 좀 그런 케이스가 많아요. 예, 국제적으로 그쵸. 많이 유명하기 때문에. 예. 그렇죠. 그래서 그런지 그런 이야기를 했었어요. 혼도 마사이코 감독이 시즌 끝나고 얘네랑 함께 뭐 한국 갈까? 한국에서 한번 한국에서 한번 한국에서 조금 데려갈까 싶다라고 했는데 이게 빈말은 아니었을 거라 생각해요. 왜냐하면 네. 지금 버젓하게 지금 이 캘린더 이게 퍼즐이 조금 맞춰지거든요. 애초에 그냥 놀러 갔을 리는 없을 거라 생각해요. 그러니까 뭐 아니 그럴 수 있겠죠. 놀러 갔을 거라 놀러 생각하는데 갔겠죠. 놀러 갔겠죠. 근데 놀러 갈 겸 해가지고 한번 한국의 프로모터들이 잠깐 이야기를 한 게 아닌가. 왜냐하면은 그렇게 볼 수가 있는 게 이 사실은 이 전후로 네, 올해죠? 그 한일 가왕전 네, 아시죠? 이거 저 일본 가수하고 우리나라 가수들 네 그런 교류전 해가지고 뭐 네 그런 나와서 프로그램 있었잖아요. 네, 네 수주하고 있고 올해 이제 4월부터 방송했는데 네, 이거가 사실은 네. 그 전작이 현역가왕 이게 작년 11월부터 시작했단 말이에요. 네, 했었죠. 일단은 좀 근데 살짝 다른 우리도 얘기 하겠습니다만 일단은 계속 우리도 얘기하죠. 실제 일본에서 그랬는데 그거를 생각해 보면은 네, 그리고 이제 여기서 실제로 콘돔 그 노래가 많이 나왔단 말이에요. 아 또 왜 이래 카메라. 또 엄청 기네. 계속 얘기해요. 그래서 여기서 콘돔 그 노래가 계속 나왔단 말이에요. 한 두세 번 정도. 네, 그거를 생각해 보면은 어 뭔가 충분히 얘네들도 떡밥이 조금 많이 믿었죠. 네 떡밥을 치고 다니는 거 아니냐. 네, 왜냐면 그 영상들 보면은 콘돔 그 노래가 몇 개 흘러나오는 게 있단 말이에요. 네. 그거를 생각했을 때 이거 슬슬 여기서 떡밥을 자기들이 알아서 치고 다니는 거 아닌가? 콘돔 사이코가 그거 허락을 해 주면서 떡밥 친 거 아닌가? 의심해 봐야 되지 않나 싶습니다. 네. 뭐 그냥 장난삼아 이야기하는 거지만 그냥 뭐 대충 이렇게 이야기해보는 거예요. 네. 네. 일단은 그리고 예. 뭐 6말이 또 기자가 되는데 네. 일단 확정 나고 일단은 제대로 선거구를 개최한다면 아마 네. 저희 프로 키온에서는 아마
이거는 가기를 못 했어요. 왜냐? 아마 네. 이때쯤이면 제 프로그램이 본격적으로 활동을 할 수가 있거든요. 왜냐? 제가 소집 해제를 하기 때문에. 아예 여기 신텍스연이 그때 딱 전형 그래 소집해서거든요. 네, 뭐 이제 뭐 공이긴 합니다만 일단은 현역 군인이고요. 일단은 뭐 돈은 안 받, 어차피 수익차에서 안 하고 있습니다. 애초에 알아 못해요. 방송 어, 자체가 이 방송이 여러분 아시다시피요. 신텍스연이 방송 전역하기 전까지 수익 상처 없다라는 신조라. 애초에 지금 페이스상 못해요. 네. 수익차에서 하고 싶어도 못해요. 지금 사람이 없어. 조건이 없어요. 네, 조건이 안 네, 돼요. 지금 어쨌든 많이 넘어가고. 나오세요. 네. 네. 자, 그리고 이제 6월 말이 말레이시아인데, 네, 6월 말 말레이시아. 네. 네. 이게 의미가 있어요. 무려 12년 만에 돌아오는 겁니다. 12년, 그러니까 13년. 2013년이 마지막이었는데, 전통의 말레이시아가 12년 만에 다시 돌아오는 거고요. 네, 물론 이제 슈퍼 GT가 네. 레이스를 계속 좀 진행했었어요, 사실은. 그렇죠. 계속 진행했죠. 아마 2002년? 네. 2002년부터 2002년에 한 번 진행하고 2000년하고 2001년에 올스타전으로 했다가, 네, 2002년부터 정규 레이스로 편입했거든요. 정규 캐릭터를 도입했었고 매년 진행하려고 했었다가 2003년에 무슨 일인지 아실 거예요. 막 사스가 있었기 때문에 막 사스도 지금 상황에서 모르시는 사람이 있을지 모르겠습니다만 좀 아우. 코로나보다는 좀 코로나보다 덜했습니다. 그래도 동남아를 강타했었던 그런 전염병이었죠. 아유, 진짜, 야, 사스 이야기가 진짜. 여기 사스 이야기 나오면 진짜, 여기 사스에 대해서 아시는 분들 다 아재. 네, 아마 저도 몰라요, 사스를. 왜냐면 여기 신사촌이 그때 4살이었거든. 네, 저 때는 아마 H1N1이어서 네. 그 신족 블루 H1N1 시절이어가지고 어쨌든 간에 그런 이제 이제 동남아를 덮쳤던 사스로 인해서 네. 좀 이제 말레이시아 라운드가 캔슬이 되고 캔슬됐죠. 그래서 네. 다른 라운드 바꾼 거라는데. 네, 그리고 2004년부터 이제 여태까지 쭉 이제 2004년부터 이제 12년까지 2013년까지 13년. 네. 13년까지 말레이시아 세팍에서 진행했었다가 15년부터 19년까지 14년부터 탕 인터내셔널. 네, 14년부터 14년부터 창 인터내셔널 서킷에서 19년까지 진행했다가 사실은 2020년에 이 잠정 캘린더로는 아예 해외 레이스를 두 번 진행하려고 했었어요. 말레이시아와 그리고 창 두 번 다 진행하려고 했었거든요. 특히 말레이시아 어이구야. 같은 경우는 야간 레이스, 어? 나이트 레이스. 왜냐면 덥잖아요. 말레이시아는. 덥죠. 말레이시아 그거를 덥죠. 감안해가지고 나이트 레이스를 진행할 예정이었다였는데 여러분들 다들 알고 계시다시피 세계적으로 전염병이 또 역병이 창궐해버리는 바람에 네. 아예 캘린더가 박살이 나버리면서 이제 국내 서킷으로 도배가 되고 그때 이후부터 올해까지 쭉 국내 라운드로 그러니까 일본 네. 내 서킷으로 일본 날만. 일본의 근데 서킷으로 이제 네. 도배가 되었던 게 2000년부터 2020년부터 2024년까지. 근데 정확히 말하면 2020년은 아예 더 심했죠. 그냥 차로 갈 수 있는 데만 했다니까. 네, 세 개 했었죠. 네, 세개 반에 했었죠. 이제 모테기, 네. 스즈카, 후시. 네, 이 세 개. 네. 뭐 이제 이제 동북 지방이라던가 뭐 이제 저 남쪽은 제외하고. 남쪽 빼고. 네. 네. 규슈 그래가지고 오랜만에 빼고, 돌아온 말레이시아인데 사실 이제 올해 초에 네. 디토 백창도 여기서 테스트를 하지 않았습니까? 그렇죠. 이게 좀 영향이 있었을 확률이 매우 높아요. 네, 그 영향인 건지 말레이시아는 부활했고 사실 뭐 그 외에는 별다른 이슈는 없어요. 네, 그렇죠. 일단은 뭐 계속 별다른 이야기를 해보자면 이슈가 일단은 없긴 한데. 뭐 이런 이야기가 있어요. 네. 이 슈퍼 GT 말레이시아 라운드가 날지가 있어. 오. 근데 이게 일리가 있거든요. 실제로 네. 2020년에 14개에게는 있을 예정이었고 하다 보니까 좀 햇빛 쪽 이제 나이트 레이스 OR 선셋 레이스 네. 아부다비처럼 뭐 그런 식으로 진행할 이야기다라고 하고 있긴 한데 일단은 정확한 이야기는 나오지 않고 있기 때문에 일단은 말을 좀 줄여보고 일단 저희가 언급해야 될 것 일단 제일 메인을 언급해야 될 거는 사실은 말레이시아보다는 한국이에요. 아니 그러니까 아니 왜 갑자기 슈퍼포블러 한 코리아야? 물론 2013년에 할 뻔했었죠. 네, 이해합니다. 음. 근데 갑자기 이게 어디서 이게 좀 해외 라운드 한번 해보고 싶다는 그런 이야기는 들었었어요. 네. 저는 그래가지고 그래봤자 말레이시아겠지, 세파이겠지. 했는데 알아라? 뭐라? 왜 여기서 와? 아니요. 예. 왜 우리 나지? 하는 생각이 들고. 일단은 뭐
인재란 설이 일단 매우 유력하게 일단은 왜냐면 네. 요새 인재도 인재판 암호카를 만들고 있거든요 지금. 그렇죠. 국제 모터스포츠 이벤트를 그 람보르기니 슈퍼 트로피를 중심으로 하고 있는데 이게 슈퍼포뮬러랑 연계가 돼서 진행되는 설이 이거는 실제로도 네. 이 스포츠 이벤트로 이것저것을 많이 넣거든요. 그렇죠. 인제 마스터즈 대회도 하니까. 인제 마스터즈도 있고 람보르기니 슈퍼 트로페오 네. 또 추가적으로 뭐 이것저것 바이크 넣는다면 컵도 있고. 바이크컵도 해가지고 이것저것 넣는다면 슈퍼포뮬러가 들어갈 확률은 매우 높다. 그냥 슈퍼포뮬러가 탑 카테고리 될 수 있으니까. 그렇죠. 메인 이벤트로 될 수 있고 왜냐면 네. 슈퍼 레이스를 진행하려면 네. 사실은 조금 이슈가 있을 수 있어요. 왜냐면 그렇죠. 아무래도 인제 그 아시다시피 다시 말씀드립니다만 네, 슈퍼레이스의 스토카드는 인제 인터 C 이상이거든요. 네, 근데 인제 여기 슈퍼포뮬러나 못해도 그 GT 500에서 뛴 드라이브들이 대부분 나오다 보니까 국제 B 이상일 거예요 아마. 네, 라이선스 자체가. 네, 일본 기준 네네. 국제 B라 A를 가지고 있는 사람들이 많이 있을 거기 때문에 지금 야마모토 또 인제 거기 중에는 이와사 아유무나 뭐 마키노 타다스케처럼 실제로 FI F2에 나섰던 드라이버도 있고 네, 야마모토 나오키 선수처럼 그 F1 저 테스트 레이스까지 뛴 드라이버가 슈퍼 있어요. 라이센스를 가진 선수가 있죠. 예, 네. 가수도 야마모토 선수. 나오키. 예. 네. 그렇기 때문에 야 이거 좀 뭔가 좀 안 맞을 수도 있겠다. 인재에서 가능성이 있을 수 확률이 높긴 한데 네. 인제에서 독자 경기를 할 수 있지 않을까. 뭐 일리는 있죠. 뭐 일단은 네. 뭐 추가적인 소식은 아마 네. 제가 봤을 때는 아무리 빨라봤자 아마 내년 초나 네. 올해 말일 거예요. 올해 말 내년 초에요. 거의 내년 초가 될 확률이 높고. 왜냐면 슈퍼 레이스가 네. 캘린더가 공개가 돼야 그렇죠. 네, 연말 나오기 캘린더 때문에. 나와봐야 하는데 연말쯤에만 캘린더가 나오게 된다면 여기구나 싶을 네. 거거든요. 왜냐면 이제 슈퍼레이스도 한 시즌 끝나면 공개하거든요. 네. 점점 캘린더를. 작년에 올해 캘린더 조금 일찍 공개한 감이 없지 않아 있습니다만 예, 물론 원래는 올해 예년과 비슷하게 아마 그 최종전 전후로 뭐 진행할 예정이기 때문에 네, 최종전쯤에 아마 뭔가 나올 거예요. 그때 아마 11월쯤 저희가 아마 또 보고서 야 이거였냐?라고 할 거예요. 언급을 해드릴 예정이니까요. 네, 근데 일단 한 뭐, 가지 말씀드리자면은 네. 지금 해외 쪽은 다 인재를 지목하고 있는 상황이라는 거. 그렇죠. 사실은 가장 제일 높은 거는 해외 쪽인데 저희는 조금 이제 영암으로 밀고 있습니다. 왜냐면 네, 아시다시피 영암은 또 F1을 열었기 때문에 여전있죠. 아 근데 이슈가 났어요. 일정상 이슈가. 네, 이 국내에서 슈퍼포뮬러 일정 있지 않습니까? 네 르방이랑 겹치거든요. 테스트데이랑. 네, 르망 테스트랑 겹치고 오토폴리스전이 지금 그 도쿄 이프랑 겹치는 데다가 그렇죠. 하나 또 있답니다. 모테기전. 네. 요때가 그 WC 이몰라랑 겹친다고. 예, 국제 선수권이랑 좀 왜냐면 국제에서 뛰는 선수들이 사실 이 올해는 사실은 좀 큰 영향 없어요. 왜냐면 국제 선수권이랑 함께 뛰는 선수가 없거든요, 사실은 이 슈퍼 포뮬러는. 없죠. 왜냐면 지금 그나마 언급할 만한 게 히라카 료나 뭐 나카시마 야. 뭐 이제 코바야시 카부이인데 그나마 네. 코바야시 카부이가 있구나. 어쨌든 네. 뭐 한 명뿐이거든요 지금. 코바야시 카무이가 있기 때문에 선수님이 있기 때문에 네. 좀 영향이 있을 수 있어요. 그렇죠. KCMG 입장에서는 네, 일단은 지켜는 봐야 될 것 같습니다. 지켜봐야죠. 언급은 일단은 자세한 소식은 나오기 전까지는 네. 저희가 또 이거 말을 좀 줄여야 될 것 같고요. 제가 또 그렇죠. 계속 이제 망상을 해봤다가 틀리면 좀 욕먹는 건 저희기 때문에. 왜냐면 사례가 있으니까. 네, 썰레가 있으니까요. 네. 어쨌든 아마 이 2월부터 7일까지 일본에서 진행되는 이거 살펴봤고 일단은 뭐 후반부로 넘어가자면 네. 사실 뭐 비슷할 겁니다. 비슷한데 한 가지 중요한 이슈가 있죠. 9월 10일부터 14일까지 스즈카 전키로가 돌아옵니다. 드디어 돌아왔습니다. 전통의 스즈카 전키로가 드디어 돌아옵니다. 이게 네. 무슨 일이죠? 왜 저희가 이곡에도 흥분했는지 설명을 해드릴게요. 원래 스즈카 1000km는 원래 슈퍼 GT에서
전통으로 내려오던 이 장 내구 레이스 중 하나였거든요. 사실 이제 정확히는 슈퍼 GT도 아니죠. 원래 슈퍼 GT 일본 아니었어요. 대표는 네. 60년대에 시작했으니까 네. 60년대 시작해서 그냥 쭉쭉 내려오던 전통의 내구 레이스였어요. 그러니까 그래서 뭐 전일본 스포츠카 프로토타입도 있었고 네. GT도 있었는데 에파의 GT컵 네. 뭐 그런 것도 있었고 실제로도 제가 기억이 맞다면 이 여름에 진행하는 서버 엔듀어런스의 양대 산맥 2륜에는 스즈카 8시간 그리고 4륜에는 스즈카 1000km 그렇죠. 뭐 진행되었었는데 스포츠카를 대표한 양대 이제 내구 레이스고 레이스였고 사실 그런데 네. 이게 2017년 이후로 대가 끊겨버립니다. 2018년하고 2019년에 그 GT 월드 챌린 인터컨티넨탈 GT 챌린지에서 국제화가 된 거죠. 네, 국제를 하면서 스즈카 10아워를 했거든요. 아워가 되었고 그래서 네. 쭉 진행할 예정이었습니다만 2019년까지 하고 2019년까지는 좋았어요. 네. 2020년에 여러분 아까 말씀드렸던 코로나19가 터져 이 전 세계적으로 발발해버리는 바람에 아이고야. 나가리가 되고 2021년에 하려 했었어요. 안돼 네. 그것도 나가리 되고 2022년부터 아예 캘린더에 빠졌어요. 아니, 솔직히 말씀드릴게요. 네. 아시아 모터스포츠가 이 코로나19는 역병 때문에 개작살이 났었어요. IX 시리즈가 캔슬이 되는 케이스가 있었죠. 아시아 이 FI 그 GT 월드 챌린지 아시아 아예 두 번이나 캔슬이 난- 캔슬했죠. 2년이나 2년이셨어요. 그런 네. 케이스 있었고 뭐 난리 났었습니다. F1 또한 2년 못했었잖아요. F1 인용 못했죠. 슈퍼레이스도 일정 줄여가면서 했다가 팀 몇 개 날려먹고 뭐 날려- 없지만 네. 네. 뭐 그런 일이 있었습니다. 네. 아. 그런데 네. 저는 솔직히 스즈카 10시간도 오히려 10시간 오히려 좋아할 수 있는데 1000km 선충의 1000km를 이 미친 물론 아마 네. 주요들은 안 할 거예요 아마 랩스보다 시간 될 거예요 아마 6시간 할 거거든요 6시간이죠. 네 6시간은 더 충분해요 왜냐면 5시 50분 6시간인데 SR로 이 미친놈들 사람들이 스즈카 1000km라는 단어를 네. 넣었어요 네. 그 스즈카 1000km를 200건했어요 물론 GT500은 없습니다 FIGT3요 예 그거는 그래서 쳐요 그럼 어쩔 수 없지 이제 국제전이니까 라고 네. 할 수 있는데 1000km를 넣어? 야, 이 노린 새끼 넣어? 노린 놈들. 10시간인 줄 알았는데 1000km야? 일본인 팬들도 난리가 났어요 이거에 대해서. 자, 근데 조건이 좀 빡세지 않습니까? 올해 이 대회 슈퍼 GT GT300까지 나올 것인가? 네? 이게 또 변수가 있고 이거를 만약에 이게 왜 사실 변수가 되느냐? 한 주 뒤를 보세요. 그 다음 주. 아, 바로 스고전이거든. 네 슈퍼 GT 스고전이거든. GT 수고전. 네. 아 이거 좀 야라리야 일정이. 이게 참 난리가 나거든요. 물론 여기는 괜찮아요. 물론 그래요 안 겹치니까 다행이긴 해요. 네. 네 그리고 사실은 제가 인터컨티넨탈 챌린지 관련해서 언급하자면 네. 잘하면 지금 아시아 지금 그러니까 올드 챌린지 아시아 네. 에 뛰고 있는 볼가스가 나갈 수 있다는 점. 한 명 더 데려와서 나갈 수 있다는 점이죠. 네, 3명으로. 왜냐면 이제 내년에 나간다는 전제가 깔려 있습니다. 내년에 나간다는 전제로 하면. 물론 내년에 나간다는 전제가 있어야 되겠죠. 아마 제가 봤을 때는 나갈 거예요. 막 국내는 아마 저거 뭐냐 MSS에게 맡기고 보이레드 네. 메인터너스만 하고 할 확률이 그쵸. 높아 보이기 때문에 사실은 국내 레이스도 신경 써주면 얼마나 좋을 텐데. 아, 그냥 제가 봤을 땐요. 네. 한민관 김지현 둘이 저 국내라서 김지현 다 좋으니까 이것도 아이, 하고 그냥 국내도 와가지고 와줘요. 이거 지금 이런도 없는데 지금 영어 아니 아니 제가 봤을 때 그냥 저희 한민관 선수 꽤 하는 것 같은데 한민관 선수 이런 얘기 했었어요. 내가 GT3를 왜 달려 하면서. 그러니까 잘하는 것 같은데 그냥 저기 한민관 선수 김지현 선수 네. 장관 저희 좀 이제 이거 집중하고 한민관 선수 저기 슈퍼천 태워가지고 6천원 좀 태우지. 네 한번 좀 우리는 돌려봐서 그러니 욕심 없는 거 욕심 없겠죠. 사실은 나이도 있고 하다 보니까. 아, 참고했습니다. 70년생이야. 네, 70년생입니다. 네 저기 저 누구랑 비슷해요. 저 자견치 손청랑 비슷하지 않나? 어쨌든 간에 네. 일단은 제가
좀 김치국 좀 김치국 드리긴 하지만 나좀 꽉꽉 하지 마시고 예, 그럴 수밖에 없어요. 지금 나수 있으니까 잘하면. 나갈 수 있죠. 내년에도 나간다? 아 오케이 콜. 이거 좋지 하면서 심지어 지금 이 스즈카 1000kg가 얼마 지금 얘네들 네. 역사를 인정했어요. 제 49회 스즈카 1000kg예요. 아 참고 말씀드리지만 이게 왜 40, 이게 49회가 어떻게 되냐면은 네 말씀해 주시죠. 2017년까지 쭉 이어졌던 스즈카 1000km 있지 않습니까? 네 슈퍼 GT에서 열렸던 이 스즈카 1000km가 46회였다 뭐 그랬고요. 46회였고 네, 46회. 그리고 이제 스즈카 1000km가 10시간 레이스도 그 네. 1000km 역사를 인정이 돼가지고 48회까지 이어졌죠. 47, 40, 40, 47, 48회, 그리고 이번에 붙은 게 제 49회입니다. 49회. 네 스즈카 1000km. 네. 못 참거든요. 야, 이렇게 인정해 주는데 참고 말씀드리겠습니다. 여기 지금 최다 우승자 누구냐? 네 2021년 세상 이제 고인 대신 최근에 우리 미국도 최근에 세상 떠나셨던 우리 타카시 코니치 감독님. 플레이스 감독님. 사실 굉장히 제가 일본 모터스포츠 굉장히 존경할 만한 인물이기 때문에 제가 고승을 했고요. 근데 일본 저희도 이제 슈퍼 GT를 굉장히 많이 보기 때문에 네. 이거는 그럴 수밖에 없어요. 굉장히 저도 놀랬거든요. 돌아가셨을 때. 4회가 최고 우승이고 네. 그 호시마 카조시 감독님도 아마 여기 우승이 많이 없을 거예요. 두 번인가 한 번인가. 네. 있을 거고 그 아마 전설 네 대신? 그리고 아마 제가 알기로는 이득이 네. 미치감인데 이치감 네. 일로 감독님 미치감 네. 일로 감독님인데 사실은 우승할 뻔한 했던 일이 있었거든요. 아, 아마 제가 기억하기로는 2011년이었나 2010년인가 11년이었나 그때쯤이었던 기억인데 스카가 이제 네. 700km 레이스 서버 스페셜로 네. 열었을 때 이제 아, 예, 앱손 NXX로 이제 탔던 시절인데 네. 다 좋았어요 그때는. 그냥 작전 다 줬죠. 낙하신 말이. Everything was okay 네. except 그 타이어 윌럿. 그러니까 정확하게 말하자면 네. 제가 다 했어요. 제키 내렸어요. 네. 나가요. 다 좋았어요. 근데 타이가 빠졌어요. 어? 그래가지고 이제 나가는데 이러는 거예요. 그러니까 타카시로 그 그냥 저 누구냐 PT 리포터가 이러잖아요. PT 리포터가 네. 그 타카시로죠. 예. 그래가지고 나가요. 그래가지고 타카시 감독님도 타이어 빠졌어요 하면서 타이어 빠졌어요 하면서 뭐뭐뭐뭐뭐 그래서 중계진도 타이어 빠졌다고? 뭐 넥슨 타이어 빠졌다고 하면서 그래가지고 넥슨 빠졌어 타이어 빠졌어 이러면서 그게 있어요. 네. 실제로 그런 일이 있었습니다. 사실 그게 없었다면 4회 종합 챔피언을 미치가미 감독님도 할 수 있었던 그런 일이 있었어요. 아, 진짜 미치가미 감독도 진짜 이천- 그거가 없었으면 진짜 미치가미 감독님이 참고로 셀탑이거든요. 쓰리타임 챔피언에 99년에 우승했고 2003, 2004년에 우승했는데 네. 이 99년에 또 하필 쿠니미치가 우승 한 번 할 뻔했어요. 그렇죠. 그런 일이 있었죠. 예. 왜냐면 그때 3kg 이야기를 좀 해보죠. 예. 99년도에 이해가 어떠냐냐. 네. 일단 말씀드립니다만 1999년 타카시 쿠니미치 감독님의 현역 마지막 해였어요. 마지막 시즌이었죠. 예. 네. 이 해를 끝으로 은퇴를 선언했기 때문에 그렇죠. 일본 수많은 팬들은 이 레이블리 가네스가 과연 우승을 하느냐. 그렇죠. 레이블릭. 예. 당시 이번에 레이블리. 그 레이블릭. 네. 이 레이블릭이 우승하느냐에 관심을 네. 모았는데 네, 여러분들이 이제 잘 알고 계시는 이제 그라투리스모에서 이제 세븐에서 잘 보고 네. 계시는 그 혼다의 그 GT500. 네. 그 차량의 리버리가 실제로 레이블의 리버리가 별 비슷했어요. 네. 네, 별 차이가 없었기 때문에. 좀 더 버섯길 강인데 그 레이블릭이 사실은 이제 이다키라 타카시 쿠니미츠 치차 타케시 조합을 나섰거든요. 그렇죠. 참고로 좀 치차 타케시 씨는 이제 저 호피팀 감독입니다. 25차. 네, 이분을 세서 나갔는데 또 이제 미치가미 또 이제 젊잖아요. 그 당시 미치가미, 나카코 사무, 카니시카스 통조합 네. 여기도 만만치 않았거든요. 혼자가. 남만치 않았었거든요. 물론 우승할 수도 있었죠. 이 카타가시 감독님 차량, 이 레이블릭이 네, 폴도 땄습니다 실제로. 실제 볼포지션 따섰고, 예. 네, 물론 이제 성적은 저 미치가미 감독님 한 방 먹긴 했지만, 네. 야, 근데 만약에 거기서 우승했으면은
5타임 챔피언이 나왔을 뻔. 전대미문에 5타임 챔피언 나왔을지도. 아 그리고 또 하나 있어요. 이때 왜냐면은 이제 타카시 코니스 감독님 그 직전 우승이 네, 89년이었거든요. 그렇죠. 딱 10년 만에 네. 레전드 격한 세우고 은퇴하는 거였어요 진짜. 5타임 나올 수 있었는데 위치 없는 감독님이 그런 우승했었던 그런 일이 있었고요. 네, 그럼 네. 위치가 감독님이 이제 4타임 챔피언을 이제 어깨를 나란히 할 수 있었던 게 2011년. 그렇죠. 11년 슈퍼 GT에서 12년이죠. 아니, 10, 아니죠. 10년인가 10년이요. 700이었습니까? 네, 700km. 네. 그리고 또 스즈카면은 네. 또 아픔이 있는 드라이버 한 명 있어요. 호시노 카즈키 감독. 그렇죠. 유일하게 500 우승한 게 이거 하나야. 사실은 하늘 500 올라갔었어요. 네. 그러니까 호시노 카즈키 선수라고 누구냐고 할 수 있다면 이제 일본의 레이싱 드라이버이자 현재 감독으로 활동하고 하고 계신 분인데 네, 그 호시노 카즈키의 아버님. 아버님. 그 유명한 호시노 네. 카즈요 씨가 되겠습니다. 일본 최성남. 뭐 더 말이 필요 일본 있어요? 최성남. 뭐 더 말이 필요 있어요? 아마 위키 보시면 호시노 카즈키에 대해서 조금만 잘 서술이 되어 있을 거예요. 사실은 누구 덕분인지는 누구 덕분인지는 아시겠습니다. 누구 덕분인지는 누구 씨 덕분에 조금 잘 되어 있긴 합니다만 아, 고마 형님. 어쨌든 간에 호시노 우리 지금 제 인풀 대표님. 네, 인풀 대표님이죠. 그런 이제 이번 승자하셨던데 씨. 네, 승자하셨죠. 네, 축하드립니다. 네. 다시 한번 축하드리고 어쨌든 우리 회장님하고 네, 계속 이야기해보죠. 회장님하고 이사 대표님이 하여튼 이제 한 번씩 우승 이력이 있단 말이에요. 물론 이제 대표님은 저기 300에서도 우승한 이력이 있긴 한데 그거는 클래스 우승이고 클래스 종합 우승이죠. 우승. 네. 종합 우승 경력은 이게 이 한 번 있어요. 근데 그게 GT 500에서 거둔 단 유일한 우승입니다. 사실 그것도 네. 좀 운이 조금 저평가 되어 있어요. 왜냐면은 네. 본인이 체크를 받은 게 아니야. 사실 파트너가 너무 많아. 그러니까 이제 왜냐면 그 당시 베나트랄리에 선수 있잖아요. 전에 펀다이버. 네, 베네트랄레. 네. 이 선수까지 데려왔는데. 트랄레까지 데려왔어. 그 당시 트랄레는 굉장히 강력했던 드라이버였고 엄청 베테랑 중 한 명이었기 때문에. 그렇죠. 이제 F3에서 뛰었던 드라이버고. 네, 일본 FC3. 포뮬러 니폰까지 뛰었던 드라이버인데. 아니 이런 드라이버가 결국 이 드라이버 좀 더 빨랐거든요. 실제로 호시노 카즈키 감독도 이 선수한테 많이 배웠다고 할 정도로 베라 선수, 네. 굉장히 빠른 드라이버인데 최종 체크는 그 당시 팀 전략을 이 선수가 받았었습니다. 네, 트랄레. 네. 네, 그런데 더 골 때렸던 뭐냐 호시노 카즈키가 있었던 팀플이 이 다음에 2연패를 노렸거든요. 근데 그 사건. 급유 중에 와 진짜 급유 중에 불이 나버리는 바람에 네 물론 난리가 났었죠. 네, 난리가 그게 좀 단전적인 영향으로 있었습니다만 현재는 근데 그 현장이 이제 규정화가 돼가지고 급유 조정에는 타이어를 못 바꿉니다. 못 바꿔요. 예전 바꿔줬었는데 그것뿐만 아니라 하여튼 급유 때문에 급유 중에 슈퍼제트에서 급유 중에 사고는 한두 번이 아니에요. 대표사야 또 어디야? 이것도 스즈카인지 기억이 안 나는데 이것도 스즈카였을 거예요 아마도. 홈즈. 네, 그것도 스즈카예요. 네, 스즈카. 아이고야. 경기 도중이었을 거예요. 도대체 스즈카가 왜 그런지 모르겠네. 물이 그러니까 이거 아마 그 톰스 사례가 아마 직접적인 영향이었을 거예요. 아마 제 기억하기로는. 네. 직접적인 영향이 있었고 일단은 톰스 그 이후로부터는 이제 급유 중에는 타이어를 못 바꾸게 되었고 그런 일이 있었죠. 근데 이제 이 호시노 카즈키 감독도 진짜 참 대단한 느낀 게 501승하고 300에서도 본인이 300 다른 차로 3번 했잖아요. 11승인가? 통산적으로 11승인데 11승인가 12승인가 그렇게 했을 거야 아마 제 기억하기로는. 11승인가 그렇게 됐는데 11승 12승인가? 근데 그 중에 3승이 이 스즈카 1000km 클래스예요. 여기에요. 그러니까 1000km 클래스에서는 아마 클래스 부문에 해서 탑체크를 받았다는 경력이라면 아마 토리미치 감독님과 호시노 카즈키 그다음 미치가미로 이렇게 세 명. 미치가미료 이렇게 해가지고 미치가미료 선수도 300에 우승의 경력이 있으니까. 네. 근데 이제 미치가미로 감독님 때는 종합 우승을 했고 2006년부터 2013년까지 이제 슈퍼 GT 내에서 열렸기 때문에 네네네. 그때 클래스별로 시작했잖아요. 네.
그러니까 이제 그러니까 GT 기준이죠. 슈퍼 GT 기준. 네, 슈퍼 GT에서는 이 호시노 카즈키도 당당하게 이제 자신 있게 나도 이제 3타임 챔피언이다. 클래스 3타임 위너. 네, 클래스긴 하지만 네, 클래스 3타임 위너 말할 수 있다. 왜냐면은 드라이버 파트가 다 바뀌었어요. 본인 2008년에? 당시만 해도 그 당시만 해도 호시노 네. 카즈키 감독 호시노 카즈키 선수는 진짜 선배에서 강했던 선수였기 때문에. 왜냐면은 쟁쟁했습니다. 2008년에 야스다 히로노부, 예. 2009년에 야나기다 마사타카. 네, 여러분들이 아마 일본 그러니까 슈퍼레이스 보셨던 분들 오래전 꽤나 보셨던 분들은 알고 계신 그 야나기라가 맞습니다. 예. 그리고 2012년 요시모토 히로키, 요시다 히로키. 네. 네, 요시모토 근데 히로키는 그 여러분 아시다시피 예, 도하 그 보컬 맞고요. 요시다 그- 히로키 선수 같은 경우는 여러분들이 아마 작년에 슈퍼레이스를 보셨던 분들은 금호 팀으로 활동했던 팀에서 이제 그 엑사에서 그때 엑사에서 이제 개막전에 뛰었던 예, 그 선수 네. 맞습니다. 예. 자, 그런데 이 경기도 좀 에피소드 있었잖아요. 2012년. 12년에 네. 있었죠. 막판에 들어오다가 풀나버렸네. 아, 예, 그러니까 이게 무슨 말인지 설명을 해드릴게요. 그러니까 네. 그때 이제 에스턴 마틴으로 뛰었단 말이에요. 에스턴 마틴 네. GT3였던 거 생각하는데 네, 초기, 그러니까 전기용 GT3 그게 네. 엄청 사기였어요. 아이고야. 실제로도 예선도 좋았고 예선 좋았어요. 근데 문제는 차량검에서 떨어지는 바람에 최후비 스타트를 했습니다. 네. 네, 사실상 테일이었어요. 우승을 했어요. 네, 우승했죠. 그리고 전부 다 제치고 모두 다 제치고 심지어 야. 전부 다 백마크를 만들어요. 물론 마지막에 한 대가 아마 동일주에 완주를 했었긴 했었습니다만 2등 했었죠. 사실상 2등이 때 동일랩이었습니다만 사실상 전랩 백마크였어요. 야, 말도 안 되는 속도였어요. 아, 진짜. 장난 아니었었어요. 네. 근데 참 웃긴 문제는? 게다 좋았어요. 네. 다 좋았는데 막판에 윙 슬로우다운 랩을 하잖아요. 네. 엔진이 퍼집니다. 엔진 퍼즈가 차에 굴라네? 엔진이 퍼지고 사람 불러지고 좀 항상 해프닝 있었어요. 그러니까 드라이버 그 당시 파이널 레벨 누가 또 그 슬로 윙이 요시모토, 누가인지 모르겠지만 요시모토. 요시모토가 으악 하면서 말을 누가 일단은 파이어스테이지 내려가지고 직접 지고 와요. 아, 예, 그런 해프닝 있었어요. 예. 요시모토 터키로 꼈었네. 방금 무시야. 이야기를 잠깐 해본 겁니다. 예. 네, 이게 무시했을 거예요. 그리고 사실 스스카에서 또 이제 그 추억이 많은 드라이버가 있어요. 그 중에 한 명이 중에 야마모토 나오키. 그렇죠. 첫 우승이 이거야. 여기에요, 첫 우승이. 개인 통산 첫 우승이. 스스카 사실 야마모토가 우승에 사실 여이 많이 없었던 선수였거든요. 제가 좀 젊은 시절에는 네, 2010년부터 거의 3년간 무관이었어요, 진짜. 팀 크리미츠에서 활동하면서 그냥 이제 어떻게 보면 이 야마모토 선수가 그 어떻게 보면 타카시 크리미츠 감독님의 마지막 수혜자죠. 마지막 수제자인데 그 잠깐 이제 이 야마모토가 잠깐 이제 팀을 한 2년 정도 옮겼어요. 도무팀으로 슈퍼GT에서는 그때 처음 우승합니다. 처음 네. 우승하고 그러다가 이 스즈카 청키오가 없어진 2018년도, 2019년도, 2020년도에 챔피언의 자리를 오르는 기염 쳤고 그리고 사실 야마모토 여기 이때 나옵니다. 2018년에도 한번 나온 적 있었고요. 자 그리고 일단은 뭐 첫사가 첫 기록 이야기를 잠깐 해봤고요. 일단은 뭐 과거 이야기가 조금 길어진 감이 없지 않았는데 뭐 죄송합니다. 그리고 그다음 뭐 쓰고 하고 그 다음에 네. 바로 9월 26일 28일 부지 6시간 후지 6시간이죠. 네 이것도 뭐 전통 후지 6시간이니까 확정이에요. 네 사실상 이게 확정이고 이에 대해서는 뭐 저희가 한번 나중에 다시 언급하도록 하겠습니다. 네 보셨어요, 저희도 사실은 아시아 네. 위주로 다루고 있는 거지 사실은 F1 이외에도 이것저것 다루고 있기 때문에 사실은 그리고 10월에 다시 후지 슈퍼 포뮬러를 지나서 그 다음 주에 오토폴리스 슈퍼 GT 네 그리고 그로부터 2주 뒤가 뭐 되게 GT 피나네. 파이널. 아마 올해는
슈퍼 레이서랑 안 겹칠 거라 믿고 싶습니다. 올해 겹치고 올해랑 저번 작년에 겹쳤거든요. 네. 사실 저희가 작년에 최선을 갔다 왔기 때문에 그때 슈퍼GT 보고 싶었는데 못 봤어요. 네. 그것 때문에. 뭐 어쩔 수 없긴 합니다만 올해도 겹치거든요 사실은. 네. 네, 2일 3일이기 때문에 3, 4일 그래 3, 4일이긴 한데 저 겹치지 말아줘. 올해는 내년에는 겹치지 않길 바라고 있습니다. 조금만 뭐 랠리 재팬 하는 날에서만 좋게 하겠는데 뭐 일단은 그리고 11월 22일, 21일, 23일 네. 전일본 진짜 제프 그랑프리 전통의 JF 스즈카 그랑프리. 네 스즈카 그랑프리가 이날에 진행되면서 이 일본 국제 경기를 시즌에 막이 내릴 예정입니다. 네. 사실 뭐 진짜 재밌는 일정이 될 것 같아요. 이대로 가면. 일단은 확정이 돼. 일단은 뭐 물론 조정이 되겠습니다만 저희가 네. 중요시 여겨야 되는 거는 이 스즈카 그러니까 이 슈퍼 포뮬러의 한국과 오랜만에 돌아가는 해외전 그리고 네. 스즈카 1000km. 그러니까 1000km는 좀 네. 저희 한정이 합니다만 네. 솔직히 말하자면 어디 뒤에 슈퍼 GT 아마 혹시 모르잖아요. 이게 될 수 있고. 네. 어쨌든 이거는 뭐 나중에 한번 추가적으로 이제 저희가 나중에 해드려야 슈퍼 되니까요. 이 스즈카 1000km 돌아가는 스즈카 1000km에서 네. 따로 영상 찍도록 하겠습니다. 왜냐면 왜냐면 네. 다 이번 라운드 이번 주가 사실은 후지에서 350이거든요, 사실은. 네. 그리고 그 다음에 스즈카에서 이제 아마 450인가? 아마 3시간만 그럴 거예요. 3시간이 그렇게 하고 있기 때문에 일단 350인가 그럴 거예요, 이번 350인가 그렇기 때문에 어쨌든 이거는 뭐 추가적으로 그때 이제 언급하는 걸로 하고 저희가 그 중간에 한번 영상 켜서 네 제작을 잘 해야죠. 하겠습니다. 네. 일단은 뭐 아마도 올지도 모르는 이 한국 대회가 다시 이번엔 정상적으로 개최되길 기대하죠. 개최되면 저희 신텍스로 찾아갈 거라고 하더라고요. 아마 이때 소집회 할 겁니다. 저는. 네. 그 전에 좀 민간인이에요. 민간인이 네. 얼마 안 됐을 겁니다. 아마. 어쨌든 네. 정상적으로 개최하길 빌면서 이번 영상 마무리 짓겠습니다. 대한민국 모터스포츠가 대한민국 전 대국민한테 사랑받는 그날까지 저희 프로기어는 계속될 예정입니다. 지금까지 프로기어 만담이었습니다. 세피아 그리고 신텍스 선수 저는 다음 영상에서 돌아가죠. 즐겁게 보셨다면 좋아요, 구독 그리고 알람 설정 해주시면 영상 올라갈 때 바로 만나보실 수 있으니까요. 네. 그러면 잘 부탁드리겠습니다. 저희는 다음 영상에 뵙도록 하죠. 바이바이. 바이바이.